11월부터 조상운이 폭발해 금전운 터지는 띠 알려드립니다. 화면을 2번 눌러 조상덕 기운 듬뿍 받아가세요. 11월은 잠들어 있던 조상운이 깨어나 돈줄이 트이고 그동안 꼬였던 일들이 기적처럼 풀리는 시기입니다. 도와줄 사람이 자연스럽게 나타나고 잊고 지냈던 인연이 돈과 연결되며 재물이 흘러들어오기 시작합니다. 이건 단순한 운이 아니라 조상님이 도와주는 시기입니다. 그렇다면 11월 조상복이 폭발하며 금전운이 터지는 최고의 띠는 바로 쥐띠, 호랑이띠, 말띠, 돼지띠입니다.